ఫ్రెండ్స్, మేము తోవిన ఈ గుంతలో అయితే ఈ తేలు అనేది ఉంది. అయితే దీన్ని ఒక కట్టె సాయంతో తీసి నేనైతే అవతల సైడ్ అయితే విసిరేసిన. చూసారా, ఇదైతే మట్టిలో అయితే సేమ్ కలిసిపోయింది. ఆ తేలు మనకు కనిపెట్టడం కూడా అసాధ్యం. హలో ఫ్రెండ్స్, దీని పేరు నన్నారి గడ్డ తీగ అని అంటాము. అయితే ఇది ఎక్కువ కొండ ప్రాంతాలలో అయితే ఉంటుంది. మేమైతే ఇక్కడికి వచ్చేసాము దీని అయితే తవ్వడానికి. అయితే దీని తవ్వే విధానం ఎలా ఉంటుందో మనమైతే ఈ వీడియోలో చూపిస్తా. సో తీగ చూశారు కదా ఎలా ఉందో, ఇలా భూమి నుంచి అలా చెట్టుపైకి అయితే పారుతుంది. సో పైన అయితే గ్రీన్ కలర్లో ఉంటుంది మొత్తం. దాన్ని చూసి అయితే మేమైతే ఈ యొక్క తీగను అనేది గుర్తించడం జరుగుతుంది. చూసారా, ఇదైతే పెద్ద పెద్ద రాళ్ళల్లో అలాగే బండ చెరికలు ఉంటాయి కదా, అందులో అయితే ఎక్కువ అయితే ఈ యొక్క మొక్క అనేది ఉండడం జరుగుతుంది. సో చూస్తున్నారు కదా ఎంత పెద్ద రాళ్ళు ఉన్నాయో, ఆ రాళ్ళ మధ్యలో అయితే ఈ తీగ అయితే ఉంది. సో చూడండి ఫ్రెండ్స్, ఈ రాళ్ళు అయితే చాలా అంటే చాలా పెద్దగా ఉన్నాయి. అది తీయడానికి మాకు చాలా కష్టమైంది. సో మనం దీన్ని గుర్తించడం కూడా ఈజీ. ఎలా అంటే దాన్ని ఇట్లా మనం తుంచామంటే దాని నుంచి పాలైతే రావడం జరుగుతుంది. అలా కూడా మనం ఈ యొక్క తీగను అనేది గుర్తించడం సులభంగా ఉంటుంది. సో కొన్నిసార్లు మనం కన్ఫ్యూజ్ అవుతాం అన్నమాట. ఎందుకంటే కొన్ని తీగలు ఒకేలా ఉంటాయి కాబట్టి ఒకసారి గుర్తించకపోవచ్చు తీగని. అలా అని మనం ఇలా తుంచినామంటే ఈ తీగకు అనేది పాలు రావడం జరుగుతుంది. అలా రావడం వల్ల మేమైతే ఆ మొక్కని ఈజీగా గుర్తుపడతాము. సో చూడండి ఎంత పెద్ద రాళ్ళు ఉన్నాయో. ఈ రాళ్ళు తీసి అవతల పడేసిన తర్వాత మనం గుంత తోకున్న తర్వాత ఇలా అయితే ఆ వేర్లు అయితే ఉండడం జరుగుతుంది, ఆ తీయ యొక్క వేర్లు. సో చూడండి ఇంత పెద్ద రాళ్ళను అయితే మేము అయితే తీసి బయటకు వేసి ఆ యొక్క వేర్లను అయితే తవ్వినాము. చూడండి గడ్డపార కూడా చాలా వంగిపోతుంది, ఎందుకంటే అంత పెద్దగా రాళ్ళు ఉన్నాయి కాబట్టి. అయితే ఇది ఎక్కువ కూడా ఎక్కడైనా సరే ఇది కొండ ప్రాంతాల్లోనే ఉంటుంది. అలాగే ఎక్కువ ఉండేది కూడా రాళ్ళ ప్రాంతంలోనే ఎక్కువగా అయితే ఈ మొక్క అనేది పుట్టడం జరుగుతుంది. అందుకే పెద్ద పెద్ద రాళ్ళల్లో అయితే ఈ యొక్క తీగ అనేది ఉంటుంది. కాబట్టి ఈ తీగని తీయడానికి, అలాగే దీనికి తీగ కింద యొక్క వేర్లను తీయడానికి చాలా అంటే చాలా కష్టపడవలసి వస్తుంది. కొన్నిసార్లు పెద్ద పెద్ద రాళ్ళు కూడా తీయవలసి వస్తుంది. అలాగా రాళ్ళు కొన్నిసార్లు మీద కూడా పడే అవకాశం ఉంటుంది. సో దాని అయితే చాలా జాగ్రత్తగా తవ్వుతాము. అలాగే ఈ యొక్క వేర్లని తీసుకొని జీసీసీలో అలాగే అమ్ముకుంటాము. దీని యొక్క వేర్లు కూడా చాలా విధాలుగా ఉపయోగపడతాయి. ఈ యొక్క వేర్లని జ్యూస్ లాగా కూడా నన్నారి జ్యూస్ అని అంటారు. ఆ జ్యూస్ కూడా తాగుతారు, చాలా మంచిది హెల్త్కు. సో మన సిటీలలో కూడా తాగుతారు చాలామంది. సో కాకపోతే వాళ్ళకు తెలియంది ఏమిటంటే ఈ యొక్క చెట్టు తీగ ఎలా ఉంటుందో తెలియదు. అలాగే ఈ రూట్స్ వేర్లు ఉంటాయి కదా, ఈ వేర్లు అనేది ఎలా ఉంటుందో సిటీలో ఉండే వాళ్ళకైతే తెలియదు. అది ఎలా తెస్తామన్నది ఈ వీడియోలో చెప్పడం మీకైతే జరిగింది. ఈ వేర్లు అనేది కిందకెళ్ళి ఎలా వెళ్తే అలా తవ్వుకుంటూ వెళ్ళిపోతూనే ఉండాలి. అయితే చూడండి, ఆ వేర్లు కిందకెళ్ళి ఒక వరుస లోపల అయితే వేర్లు అనేది వెళ్ళడం జరుగుతుంది. అలా వేరెంట తవ్వుకుంటూ వెళ్ళిపోవాలన్నమాట. అలా తవ్వుకుంటూ వెళ్తేనే దాన్ని అనేది పూర్తిగా తవ్వడం జరుగుతుంది. ఆ పూర్తిగా తవ్విన తర్వాత వాటి యొక్క వేర్లు అనేది కలెక్ట్ చేసుకొని ఒక దగ్గర అయితే మేమైతే జమ చేసుకుంటాం. వాటినే మెల్లగా కట్ చేసుకున్న తర్వాత ఒక సంచిలోకి అయితే వేసుకొని వెళ్ళడం జరుగుతుంది. సో ఫస్ట్ అయితే మనం తవ్విన తర్వాత మట్టిని అలా క్లీన్ చేసుకుంటూ, అలాగే పక్క పొంటు వచ్చిన రాళ్ళను అయితే తీసి అవతల వేస్తూ ఆ యొక్క
ఆ యొక్క రూట్లను అయితే మంచిగా తీసుకుంటూ వెళ్ళాలి నిదానంగా. సో దానికి ఇంత కష్టపడవలసి ఉంటుంది. ఈ యొక్క వేర్లను తవ్వడానికి అయితే చాలా అంటే చాలా శ్రమ ఉంటుంది. సో వీటిని అయితే వెతకడం కూడా చాలా కష్టం. ఒక చోట అయితే ఉండవు. అవి తవ్వుకున్న తర్వాత ఈ వేర్లు అయితే అలా పొడవుగా ఉండడం జరుగుతుంది. అవి తీసుకొని కట్ చేసిన తర్వాత ఇలా అయితే మేము ఒక దగ్గర పెట్టి కట్ చేసిన తర్వాత బ్యాగులో అయితే వేసుకుని వెళ్తాం ఫ్రెండ్స్. సో ఇది ఇవాల్టి వీడియో.